맛있겠다. 자, 여러분 안녕하세요. 웅대장입니다. 지금 제가 있는 이곳은 웰릴리 파크고요. 짜잔. 여기는 웰릴리 파크의 스키하우스입니다. 앞으로 스키장 앞 맛집들을 많이 소개할 건데, 그 중에 오늘 첫 번째로 웰릴리 파크 앞에 마루 포차를 소개하도록 하겠습니다. 그런데 왜 여기 서 있냐? 여기 여러분들 겨울 오셨을 때 가실 수 있게 요 스키하우스부터 가는 길을 보여드리려고 저의 에마와 함께 이렇게 나와 있습니다. 자, 스키하우스에서 출발. 여기 웰팍을 벗어나면서 이렇게 웰팍의 아치, CU워기 아치를 지나죠. 그러면 정면에 웰리 반점이 보이고요. 여기는 해물짬뽕, 해물짬뽕이 맛있습니다. 성우 스키보드 지나서 왼쪽으로 오리온스 간판 지나서 이렇게 내려오셔서 요 CU 편의점 오른쪽에 있죠? CU 편의점 있는 데서 좌회전 깜빡이 넣고 요 다리를 건너면 정면에 라우니아가 나오고, 이렇게 다리 끝에 마루포차 간판이 보이죠? 그쪽으로 이렇게 꺾어서 가면 바로 여기가 마루입니다. 차들이 서 있죠? 이쁜 마루의 모습을 보고 계십니다. 이렇게 생겼어요. 이렇게. 알짜알짜이랑 볶음짬뽕, 그게 메인이긴 한데, 이 단풍나무가 엄청 좋죠. 밑에도 이렇게 테이블이 있어서. 그리고 저는 무엇보다 이 지붕이 너무 이뻐요. 지붕과 이 조명들 이쁘게 잘 해놨죠. 그리고 우리 보드 타시는 분들은 겨울에만 오시는데 여름에 이렇게 이쁘고 굉장히 좋습니다. 이 테이블들 오시면 추천이에요. 이 테이블 진짜 좋습니다. 비가 오면은 어닝을 여기 쫙 치면 빗소리 들으면서 분위기 좋게 드실 수 있고, 근데 요거를 겨울에도 해 먹을 수 있어요, 여러분. 여기는 세 번째 3호점을 보신 거고요. 자연과 함께. 여기가 마루 2호점입니다. 마루 2호점은 포차. 누가 봐도 포차 인테리어죠. 그리고 마루 1호점. 실내 따뜻한 그런, 여기는 카페 느낌. 따뜻한 카페 느낌. 그냥 사장님이 정해주시는 거 제가 먹을게요, 여러분. 여기 이거 소개하는 거 찍어가지고 편집할 거거든요. 뭘 소개했으면 좋겠어요? 이거 먹어요? 이거 하래요. 여러분 오늘 요걸로 보여드릴게요. 마루의 메뉴인데 해물 볶음 짬뽕과 날치알쌈이 시그니처긴 한데, 근데 다 맛있어요. 제가 거의 다 먹어봤거든요. 저 생선구이에서는 삼치가 어마무시하게 알찬 삼치가 나와요. 찌개탕은 두부장 추천입니다. 그리고 찜 무침은, 와, 이거 알찜하고 골뱅이 무침은 둘 다 괜찮아요. 양이 어마어마해요. 육고기에선 제가 오늘 여러분께 보여드리는 게
이 가스통 삼겹살 튀김말이 쪽에서는 감자튀김도 맛있습니다. 치킨이 유명해요. 우리 보더들 스키어들 사이에서. 이 근처에 있는 치킨집들보다 여기 마루치킨을 더 많이 먹습니다. 요거 난로 이거 사장님이 만드신 거죠? 네, 제가 만들었어요. 아무튼 이게 여러분 요렇게 해서 거꾸로 뭐 이중연소라 그러나? 맞나요 사장님? 맞아요. 거의 완전 연수에 가까워서 지금 연기도 안 나요. 이거는 뭐예요? 이거 뭐가 이렇게 달려있는데? 아, 그거는 예. 소주잔 떴는데. 아 여기 소주잔 갬성 아이템이군요. 여기서 이렇게 보는 사람이 명당 자리예요. 여기가 불멍도 할 수 있고 고기도 구워 먹을 수 있고. 캠핑처럼 아, 그렇죠. 불멍에 고기. 아 좋습니다. 이분은 맨 나중에 구워 먹는 거고요. 아 두부는 맨 나중. 드실 때 요 생김치를 싸서 드세요. 생김치를요. 마루에서 직접 담은 김치고요. 보면은 여기 보면 요 가운데다 고기를 구워야 맛있게 거든. 네네. 이렇게 제가 한번 올려볼게요. 네. 좋다. 이렇게 드시고 기름이 나오면 네. 이런 거 올리시면 되고요. 감사합니다. 자, 여러분 소리로 드리는 소주 한 잔. 여러분 즐거운 주말 되세요. 짠. 아, 사장님이 첫 고기는 김치만 싸서 먹으라고 하셨습니다. 자, 이렇게 한 입 먹어보겠습니다. 와, 쌈장 아니고 강원도는 거의 고추장. 이, 아 진짜로 여러분들 겨울에 스키장 오셨다가도 진짜 마루 와서 여기 마당에서 드셔보세요. 그때 오면 좋아요. 주간이 딱 끝나면 4시 반이잖아. 여기 5시 오픈이거든요. 이 자리나 여기 데크 자리에서 저는 가끔 그렇게 먹어요. 저희 강습생들이랑도 먹고 친구들이랑도 분위기 진짜 좋습니다. 그러니까 마루에 원래 맛있는 게 많지만 이 장작불고기를 아직 모르시는 분들이 많아서 이렇게 기름 있는 데다가 두부. 야들야들 간을 해서 줬어요. 감사합니다. 여러분 요게 볶음밥입니다. 김이랑 볶음김치랑 양념 참기름이랑 다 돼 있다는 거. 아유, 또 여러분들 또 위치 뽕짝 또 이런 거 원하시잖아. 또 이런 거 여러분들이 원하는 하트 만들었지만 에야 나는 이런 거 싫다는 거. 하트 같은 거는 커플들이나 줘버려. 이 고기를 또 넣어도 맛있어. 딱 좋았어. 딱 살짝 누른 거. 살짝 누른 거. 와 이거 너무 맛있다. 이렇게 맛있어? 볶음밥 꼭 드세요. 와 맛있어서 혀가 다 꼬이네.
자, 이렇게 해서 오늘 제가 사실 평소에 자주 가는 곳이기도 하지만 마루포차 굉장히 매력이 사실은 많은 곳이에요. 많은 곳이지만 우리가 겨울에만 주로 오다 보니까 여름의 모습을 한번 보여드리고 싶었고, 그리고 이런 좀 특이한 메뉴도 있는데 겨울에는 아무래도 실내에서만 먹다 보니까 이런 부분을 여러분들이 우리 스노우보드나 스키를 즐기시는 분들은 잘 모르시는 것 같아서 오늘 한번 소개를 해봤어요. 스키장 앞에서 분위기 좋게 우리가 이렇게 편하게 즐길 수 있는 곳이 막상 생각보다 그렇게 많지 않거든요. 웰팍에 오셨을 때는 한 번쯤 들려볼 만한 곳이고요. 앞으로 스키장들마다 이렇게 맛집을 여러분들께 좀 소개해 보도록 하겠습니다. 영상이 재밌고 유익하셨다면 구독과 좋아요 부탁드리겠습니다. 다음 맛집에서 만나요. 안녕.